물이 많이 빠졌죠. 그래서 저 안에 들어가서 요트를 타야 됩니다. 흙먼지가 날립니다. 황토먼지가. 근처에 있는 나무들 보세요. 황토먼지 때문에 빨갛게 돼 있어요. 그런데 4월달, 5월달에 비 한번 맞지? 초록색이 펄쩍 반짝합니다. 목욕 한번 했다고 얼마나 좋아하는지 박수들이, 나무들이. 좌우에 있는 이 집들이 이제 동상가옥 축에 들어가는 그런 집이에요. 이 사람들이 지금 높게 지어놨는데 거기까지 물이 안 들어온다는 거죠. 그리고 저기 낮은 것들은 이산을 갑니다. 통째로 1톤차 또는 2톤차에 실어놓고 이산을 가요. 나무가 약할 것 같지만 이 열대에 있는 나무들 중에서 우리 기름나무 나무 있었지 아까? 그런 나무들이 많아요. 그래서 물에 아주 강한 나무들이 많습니다.